أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ويل لكل همزة لمزة. ޣީބަ ބުނެ، ފުރައްސާރަކޮށް، ވައްތަރު ޖައްސާ ކޮންމެ މީހަކަށް ގެއްލުމާއި ހަލާކު ހުއްޓޭ. الذي جمع مالا وعدده. އެމީހާއީ މުދާ އެއްކޮށް، އެ ގުނާލަ ގުނާލާ ހުރި މީހާއޭ. يحسب أن ماله أخلده. ހަމަ ކަށަވަރުން އޭނާގެ މުދާ އޭނާ ދަމަހައްޓާނެ ކަމަށް އޭނާ ހީކުރެތެ. كلا لينبذن في الحطمة. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ، ފުނޑުފުނޑު ކޮށްލަނިވި ނަރަކަޔަށް އޭނާ އެއްލާލައްވާނެކަން ކަށަވަރޭ. وما أدراك ما الحطمة. އަދި ފުނޑުފުނޑު ކޮށްލަނިވި ނަރަކަޔަކީ ކޮން ތަނެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ نار الله الموقدة. އެއީ ﷲ ގެ އަނދަ އަނދާ ހުންނަ ނަރަކައެއް. التي تطلع على الأفئدة. އެއީ ހިތްތަކަށް އޭގެ ހޫނާއި ވޭން ފޯރުވަނިވި ނަރަކައެއް. إنها عليهم مؤصدة. ހަމަ ކަށަވަރުން އެ ނަރަކަ ވާނީ އެއުރެންނާއެކު ތަޅުލައްވާފައި. في عمد ممددة. އެއުރެން ވާހުށީ ދިގުވެގެންވާ ތަނބުތަކެއްގާ ބަންނަވާފައި.